ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ހުސެން ސާރ މިއަދު ތިކުދިންނާ މި ބައްދަލުކޮށްލީ ގްރޭޑް 5ގެ ހިތުދަސްކުރާ ފިލާވަޅަކާއެކު. އެގޮތުން ތިކުދިން މި ހަފްތާ ކިޔަވާނީ ސޫރާ ޢަބަސާގެ 23 ވަނަ އާޔަތުން 42 ވަނަ އާޔަތުގެ ނިޔަލަށް. ތިކުދިން މި ގަޑީގަ ހުސެން ސާރ އެކު ކުރިއަށް ދިޔުމުގަ ޤުރުއާން ކުޑަފޮތް އަދި ބޮޑުފޮތް، ލިޔަން ބޭނުންކުރާ ގަލަން އަދި ފަންސޫރާ އެކު ތިބުމަށް ސާރ ދަންނަވަން. ހުރިހާ ކުދިން ފިލާވަޅު ފެށުމުގެ ކުރިން ހިނގަމާދޯ މިއަދު ފިލާވަޅު ފެށުމުގެ ކުރިން ދުޢާ ކިޔާލަމާ. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. ތިކުދިންގެ މި ހަފްތާގެ ޤުރުއާން ފިލާވަޅަކީ ސޫރާ ޢަބަސަ 23 ވަނަ އާޔަތުން 42 ވަނަ އާޔަތަށް ހިތުން ކިޔެވުން. ތިކުދިން މިއަދު ދަސްކުރާނީ ސޫރާ ޢަބަސާގެ 22 ވަނަ އާޔަތުން 42 ވަނަ އާޔަތުގެ ނިޔަލަށް ތަޖްވީދުގެ ޙުކުމްތަކާއެކު ހިތުން ރަނގަޅަށް ކިޔެވުން. އަދި ފިލާވަޅުގައި ހިމެނޭ ވަކިވަކި ކަލިމަ ބަލައިގެން ރަނގަޅަށް ކިޔެވުން. މިއަދުގެ ފިލާވަޅަކީ ތި އެންމެ ކުދިންނަށް ކާމިޔާބު ފިލާވަޅެއް ކަމުގަ ވެގެން ދާނީ، ސޫރާ ޢަބަސާގެ 22 ވަނަ އާޔަތުން 42 ވަނަ އާޔަތުގެ ނިޔަލަށް ތަޖްވީދުގެ ހަމަތަކާއެކު ހިތުން ކިޔެވުން. ސޫރާ ޢަބަސާގެ 22 ވަނަ އާޔަތުން 42 ވަނަ އާޔަތުގެ ނިޔަލަށް ކޮންމެ އާޔަތަކުން ސުވާލު ކުރިޔަސް ތަޖްވީދުގެ ޙުކުމްތަކާއެކު ހިތުން ކިޔެވުމުން. މިހާރު ތިކުދިންނަށް ތި ފެންނަ ސްލައިޑުން ތި ފެންނަނީ ސޫރާ ޢަބަސާ ބެހޭ އާންމު މަޢުލޫމާތުކޮޅެއް. ސޫރާ ޢަބަސަ ބާވާލެއްވުނީ މައްކާގަ. މި ސޫރަތުގަ ވަނީ 42 އާޔަތް. މީ ކީރިތި ޤުރުއާނުގެ 80 ވަނަ ސޫރަތް. މިއަދުގެ ފިލާވަޅަކީ ސޫރާ ޢަބަސަ 22ން 42 ވަނަ އާޔަތަށް. ހުރިހާ ކުދިން ވާނެ ވަރަށް ފަރުވާތެރިކަމާއެކު ސާރގެ އަޑުދަށުން މިއަދުގެ ފިލާވަޅު ކިޔަވާލަން. ހުރިހާ ކުދިން ވެސް ތައްޔާރަށް ތިބެމާ. بسم الله الرحمن الرحيم. كلا لما يقض ما أمره. فلينظر الإنسان إلى طعامه. أنا صببنا الماء صبا. ثم شققنا الأرض شقا. فأنبتنا فيها حبا وعنبا وقضبا وزيتونا ونخلا وحدائق غلبا وفاكهة وأبا. متاعا لكم ولأنعامكم. فإذا جاءت الصاخة. يوم يفر المرء من أخيه. وأمه وأبيه. وصاحبته وبنيه. لكل امرئ منهم يومئذ شأن يغنيه. وجوه يومئذ مسفرة. ضاحكة مستبشرة. ووجوه يومئذ عليها غبرة. ترهقها قترة. أولئك هم الكفرة الفجرة. ވަރަށް ރަނގަޅު ހުރިހާ ކުދިން ވެސް. މިހިސާބުން ސޯ މިހާރު މި ގެނެސްދެނީ ތިކުދިން ދެންމެ ކިޔެވި ހިތުދަސްކުރާ ފިލާވަޅުގެ އާޔަތްތަކުގެ ދިވެހި ތަރުޖަމާ. ތި ހުރިހާ ކުދިންވެސް ފަރުވާތެރިކަމާއެކު މި އާޔަތުގެ ދިވެހި ތަރުޖަމާ އަޑުއަހާލަން ވާނެ. كلا لما يقض ما أمره. ހަމަ ހިލާ އެހެނަކުން ނުވާނެ، އެ އިންސާނާ އަދިވެސް އެކަލާނގެ އޭނާޔަށް އަމުރުކުރެއްވި ކަންތަކެއް ނުކުރެތެ. فلينظر الإنسان إلى طعامه. ފަހެ އިންސާނާ އޭނާގެ ކާ ތަކެއްޗަށް ބަލާފާ ހުށިކަމެއް. أنا صببنا الماء صبا. ބޯކޮށް އޮހިގެން އަންނަ ގޮތުގަ ތިމަން ރަސްކަލާނގެ ފެން އޮއްސެވީމެ. ثم شققنا الأرض شقا. ދެން ތިމަން ރަސްކަލާނގެ ގަސް ހެދުމަށް ފަސޭހަވާނޭ ގޮތް ބިންގަނޑުގަ ފެޅުވީމެ. فأنبتنا فيها حبا. ދެން ތިމަން ރަސްކަލާނގެ އެ ބިމުގަ ގޮވާން ގަސްތައް ފެޅުވީމެ. وعنبا وقضبا. އަދި މޭބިސްކަދުރާ ފަތްޕިލާވެއްޔެ. وزيتونا ونخلا. އަދި ޒައިތޫނި ގަހާ ކަދުރު ރުކެއް. وحدائق غلبا. އަދި ގަސްތައް ގިނަ ބަގީޗާތަކެއް. وفاكهة وأبا. މޭވާގެ ބާވަތްތަކާ ހުއިތަކެއް. متاعا لكم ولأنعامكم. އެއީ ތިޔަބައިމީހުންނަށާ ތިޔަބައިމީހުންގެ ނަޢަމް ސޫފިތަކަށް ދިރިއުޅުމުގެ ވަގުތީ އުފަލެއްގެ ގޮތުގައި. فإذا جاءت الصاخة. ފަހެ ގަދަފަދަ އަޑު އަތުވެއްޖެ ހިނދެއް. يوم يفر المرء من أخيه وأمه وأبيه وصاحبته وبنيه. އެއީ މީހާ އޭނާގެ އަޚު އަހާގެ ކިބައިންނާ، އޭނާގެ މަންމައާއި ބައްޕަގެ ކިބައިންނާ، އޭނާގެ އަނބިމީހާއާއި ދަރިންގެ ކިބައިން ފިލަން ދުވާ ދުވަހެއް. لكل امرئ منهم يومئذ شأن يغنيه. އެއުރެންކުރެ ކޮންމެ މީހަކަށް އެމީހަކު އަވަދި ނެތި ކުރާނެ ކަމެއް އެދުވަހުން ވޭ. وجوه يومئذ مسفرة ضاحكة مستبشرة. އެދުވަހުން އަލިވެ ހިނިއައިސް އުފާވެފައިވާ މޫނުތަކެއް ވާނެ. ووجوه يومئذ عليها غبرة. އަދި އެދުވަހުން އެ މޫނުތަކެއްގެ މައްޗަށް ހިރަފުސް އަރާފައިވާ މޫނުތަކެއްވެސް ވާނެ. ترهقها قترة. އެ މޫނުތަކަށް ކަޅު އަނދިރިކަމެއް ވެރިވާނެތެ. أولئك هم الكفرة الفجرة. އެއުރެންނީ ހަމަ ނުލަފާވެގެންވާ ކާފިރުންނޭ. މިހިސާބު މިހާރު މިއޮތީ ދެންމެ ކުދިން ކިޔަވާލި އާޔަތްތަކުގެ އުނދަގޫ ކަލިމަތައް ފާހަގަކޮށް، އަދި އެ ކަލިމަތައް ކިޔަންޖެހޭ ވަގުތުކޮޅު އައިސްފަ. އެހެންވީމަ ހުރިހާ ކުދިންވެސް ވާނެ ސޯގެ ފަހަތުން މި ކަލިމަތައް ކިޔާލަން. شققنا الأرض، شققنا الأرض، شأن يغنيه، شأن يغنيه، جاءت الصاخة. ކޮށް މިތަނުގަ މި ޞާޚަ އެއީ މައްދު ލާޒިމް، އެތަނަށް ޖެހޭނެ ހުރިހާ ކުދިން ވަރަށް ބޮޑަށް ދަމާލަން އިނގޭ. جاءت الصاخة. لكل امرئ، لكل امرئ. يفر المرء، يفر المرء. ވަރަށް ރަނގަޅު ހުރިހާ ކުދިން. މިހާރު މިއޮތީ މިއަދު ފިލާވަޅުގެ މަސައްކަތާ ހިސާބަށް މިހާރު އާދެވިފަ. ތި ހުރިހާ ކުދިން ވެސް ވާނެ ގޭގަ މި މަސައްކަތް ނިންމާލަދޭން އިނގޭ. ތިކުދިން ކުރަންޖެހޭ މަސައްކަތަކީ ތިރީގަވާ އާޔަތްތަކުގެ ތެރެއިން މަދުވާ އާޔަތްތައް ހޯދާފަ އެ ގޮޅި ތެރޭގަ ލިޔެލަދޭންވީ. كلا لما يقض ما أمره. ދެން އެއާ ވިދިގެން އޮންނަ އާޔަތް މި ގޮޅީގަ ލިޔެލަންވީ. ދެން أنا صببنا الماء صبا ثم شققنا الأرض شقا. ދެން އިންނަ އާޔަތް މިތަނުގަ ލިޔެދެންވީ. وعنبا وقضبا. އެއާ ވިދިގެން އިންނަ އާޔަތް މި ގޮޅީގަ. وحدائق غلبا. ދެން އިންނާނެ މިގޮޅީގަ، متاعا لكم ولأنعامكم فإذا جاءت الصاخة. ދެން އެއާ ވިދިގެން އިންނާނެ މިގޮޅީ ލިޔެލާ މި މަސައްކަތް ހުރިހާ ކުދިން ވާނެ ނިންމާލަދޭން. އިނގޭ؟ މިއަދުގެ ފިލާވަޅުގެ ދެވަނަ މަސައްކަތަކީ، ތިރީގަ ތިކުދިންނަށް ތި ފެންނަ ޓޭބަލްގަ އެވާ ލަފްޒުތައް ތިކުދިން ކުޑަފޮތަށް ހަމަ މި ޓޭބަލް ހަދާފަ، މި ޓޭބަލް އިން ގޮތަށް ހަދާފަ، މި ކަލިމަތައް އެ ޓޭބަލްގެ ތެރޭގަ ލިޔެދޭންވީ. ޖުމްލަ ނުވަ ކަލިމަ އެބަވޭ. އިނގޭ؟ ހުރިހާ ކުދިން ވެސް މި މަސައްކަތް ކުޑަފޮތުގަ ވާން ނިންމާލަދީފަ ސޯއަށް މި އަންނަ ހަފްތާގަ ފޮތް ދައްކާލަދޭން. މި ނުވަ ކަލިމަޔަކީ، وقضبا، يومئذ، فأنبتنا، مسفرة، ترهقها، الصاخة، لما يقض، ولأنعامكم، وفاكهة وأبا. މިހިސާބުން މިއޮތީ މިއަދު ފިލާވަޅު ނިމުމަކާ ހިސާބަށް އާދެވިފަ. ތި ހުރިހާ ކުދިން ވެސް ފަރުވާތެރިކަމާއެކު ފިލާވަޅު އަޑުއެހީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތިކުދިން ވާނެ މިއަދުގެ ފިލާވަޅު ތެރޭގަ ހަވާލު ކުރެވިފަވާ ދެ މަސައްކަތް ވަރަށް ފަރުވާތެރިކަމާއެކު ކުޑަފޮތުގަ ހަދާ ހުރިހާ ކުދިން ވެސް ނިންމާލަދޭން. ސޯ، އުއްމީދު ކުރަނީ މި މަސައްކަތް ހުރިހާ ކުދިން ވެސް ކޮށް ނިންމާލާނެ ކަމަށް. އަދި ދެން އޮންނަ ޤުރުއާން ގަޑިއެއްގަ އެ ފިލާވަޅު ސޯއަށް ތި ހުރިހާ ކުދިން ވެސް ވާނެ ދައްކާލަދޭން. ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް ހުރިހާ ކުދިން އެދެން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. DPS Tele Class.